오랜만에 공구를 잡았습니다. 안양군포의왕 환경운동연합은 수리하는 친구들의 수선스러운 여름휴가, 수수휴가 프로그램을 진행하고 있어요. 지금은 수리수리 우산수리 워크숍을 하고 있습니다. 우산수리 배움터 홍승혜 선생님께서 오셔서 직접 실습을 통해서 가르쳐 주셨습니다. 오늘 첫 수업을 해보았어요. 한 해 동안 우리나라에 수입되는 우산의 수는 3,600만 개가 넘고 우리나라에서 생산되는 우산의 수도 600만 개가 넘는다고 합니다. 그러니까 연간 4,200만 개 정도의 우산이 소비되고 있는 꼴인데요. 이렇게 많은 우산은 대체 다 어디로 가고 있는 걸까요? 고장난 우산이 제대로 버려질 수 있도록 분리배출하는 방법을 배우고 또 망가진 우산을 간단하게 수리하는 방법도 배워보았습니다. 다음 시간에는 살대를 교체하고 또 부목을 대고 이런 좀 더 복잡한 방법을 배워볼 거예요. 예쁘게 재탄생한 우산이 좀 더 오래 쓰이고 우리 사회의 자원순환에 기여하기를 바라는 마음입니다.